సో, గురకంటే ఏంటి? గురకంటే ఏం లేదు. మనం దాన్ని ఓఎస్ఏ అంటాం. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో, ఎప్పుడైతే సో, మనకి ఫస్ట్ ఈ గురక గురించి తెలిసే ముందు స్లీప్ మనకెంత ఇంపార్టెంట్ అనేది తెలుసుకోవాలి. సో, స్లీప్ వల్ల ఇంపార్టెన్స్ ఏంటి? సో, స్లీప్ వల్ల ఏంటంటే మీరు పడుకున్నప్పుడు మీ బాడీలో అన్ని పార్ట్స్ రిలాక్స్ అవుద్ది. ఈవెన్ మీ బ్రెయిన్ గూడా రిలాక్స్ అయ్యిద్ది. సో, ఎందుకు? ఎందుకంటే స్లీప్ వల్ల ఇంపార్టెన్స్ ఏంటంటే, స్లీప్ వల్ల మీకు మీ మెమరీ డెవలప్ అయ్యిద్ది. అది కాకుండా మీ కాగ్నిటివ్ ఫంక్షన్స్ అనేది స్లీప్ వల్ల డెవలప్ అయిద్దనమాట. సో, స్లీప్ గురించి మాట్లాడే ముందు స్లీప్ సైకిల్ అనేది మాట్లాడాలి. సో, స్లీప్ సైకిల్ ఏంటంటే, స్లీప్ సైకిల్‌లో 4 స్టేజెస్ ఉంటాయన్నమాట. సో, స్టేజ్ 1, స్టేజ్ 2, స్టేజ్ 3 అండ్ ఆర్‌ఈఎం స్లీప్. సో, 4 స్టేజెస్ ఉంటాయి. సో, 4 స్టేజెస్‌లో ఈచ్ సైకిల్ వచ్చేసి 60-90 మినిట్స్ అనేదే ఉంటదనమాట. 62 మినిట్స్ సైకిల్‌లో సో, టోటల్ స్లీప్ డ్యూరేషన్ యావరేజ్‌న మనిషి 6-8 అవర్స్ పడుకుంటారు. ఆ 6-8 అవర్స్‌లో ఈ స్లీప్ సైకిల్ అనేది ఒక 3-4 సైకిల్స్ అనేది ఉంటదనమాట. ఈ గురకనేది ఎందుకు మనం నెగ్లెక్ట్ చేయకూడదు. సో, అందరూ చాలామంది ఏమనుకుంటారంటే గురక పడుతుంటే చాలా బాగా నిద్రపోతున్నాడు అని అనుకుంటారు. కానీ కాదు. కానీ ఈ గురక వల్ల ప్రాబ్లమ్ ఏంటంటే మీ మీ ఊపిరితిత్తుల్లోకి ఆక్సిజన్ సరిగ్గా అందదు. సో, సరిగ్గా అందకపోవడం వల్ల అందుకే గురక పెడతా ఉంటారనమాట. తెలుసుకునే ముందు స్లీప్ సైకిల్ తెలుసుకోవాలి ఫస్ట్. స్లీప్ సైకిల్ ఎందుకు ఇంపార్టెంట్? స్లీప్ సైకిల్ అనేది స్లీప్‌కి నార్మల్‌గా 4 స్లీప్ సైకిల్‌లో 4 స్టేజెస్ ఉంటాయన్నమాట. ఈ సైకిల్ వచ్చేసి 60-90 మినిట్స్ ఉంటాయి. సో, అందులో వేరియస్ స్టేజెస్‌లో కొన్నేమో ఆర్‌ఈఎం సైకిల్ అనమాట. ఆర్‌ఈఎం సైకిల్ అంటే చాలా లైట్ స్లీప్ ఉంటదనమాట. ఇంకొకటి లైట్ స్లీప్‌లో ఏమైద్దంటే ఇందులో డ్రీమ్స్ ఇయన్నీ ఈ స్టేజ్‌లో ఏంటంటే డ్రీమ్స్ అయన్నీ వచ్చే ఇది ఉంటదనమాట. నెక్స్ట్ స్టేజ్ 2, స్టేజ్ 3 అనేది ఏంటంటే చాలా డీప్ స్లీప్‌లో ఎళ్తారు. సో, చాలా డీప్ స్లీప్ వెళ్ళినప్పుడు సో, మీ బాడీలో ఆర్గన్స్ అన్నీ రిలాక్స్ అవుతాయి. సో, మనిషి అనేది బ్రెయిన్ కూడా రిలాక్స్ అయ్యిద్ది. సో, ఈ గురక వల్ల మెయిన్ గురక ఎవరిలో వస్తది? ఫస్ట్ మెయిన్ ఇంపార్టెంట్ థింగ్ ఏంటంటే, బాగా ఒబీస్‌గా ఉన్నోళ్ళు, బాగా లావుగా ఉండేవాళ్ళు, నెక్స్ట్ నెక్ సర్కంఫరెన్స్ 16 ఇంచ్ కంటే ఎక్కువ ఉన్నోళ్ళు మేల్స్‌లో, ఫీమేల్స్‌లో నెక్ సర్కంఫరెన్స్ ఎక్కువ ఉన్నోళ్ళు, ఎక్కువ ఫ్యాట్ నెక్ దగ్గర ఎక్కువ డిపాజిట్ అయినోళ్ళు, చాలా మందికి డీఎన్ఎస్ ఉండటము, టాన్సిల్స్ ఉండటము, అప్పర్ ఎయిర్‌వే ప్రాబ్లమ్ ఉండటము, లేదంటే పెద్ద రిట్రోగ్రాంథియా అంటాం. అంటే టంగ్ పెద్దగా ఉండడము, లేదంటే మ్యాండిబుల్ ప్రాబ్లమ్స్, జాలో ఏమైనా ప్రాబ్లమ్స్ ఉన్నప్పుడు ఏమైద్దంటే మీ ఎయిర్‌వే అనేది సరిగ్గా ఉండదనమాట. సో, నార్మల్‌గా ఎయిర్‌వే ఏంటంటే ట్రెకియా, ఫారింక్స్ అయన్నీ ఎయిర్‌వే అంటామన్నమాట. అప్పర్ ఎయిర్‌వే. ఇది ఎప్పుడైతే పైనుంచి కింద వరకు ప్రాబ్లమ్ వస్తదో ఎక్కడైనా ప్రాబ్లమ్ రావచ్చు. ముక్కు నుంచి ఫారింక్స్ వరకు. ఎక్కడన్నా ఏ లెవెల్‌లో ఉన్న ప్రాబ్లమ్ రావచ్చనమాట. సో, మోస్ట్ కామన్‌గా డీఎన్ఎస్ అంటాం. ముక్కు దూలం వంకర అంటాం. సో, వాళ్ళలో గురకొచ్చే ఛాన్స్ ఉంటది. నెక్స్ట్ టాన్సిల్స్ ఎవరికైనా టాన్సిల్స్ ఎక్కువ ఉంటే వాళ్ళలో గురకొచ్చే ఛాన్స్ ఉంటది. అలా చాలా రీజన్స్ ఉంటాయి. మోస్ట్ కామన్ వచ్చేసి బాగా బరువు ఉన్నోళ్ళు ఏమైద్దంటే ఫస్ట్ మన బాడీలో ఎప్పుడన్నా ఎవరికన్నా బరువు ఎక్కువైతే ఫస్ట్ డిపాజిట్ అయ్యేది నెక్ దగ్గర ఫ్యాట్ డిపాజిట్ అయిద్ది. సో, నెక్ దగ్గర ఫ్యాట్ డిపాజిట్ అయినప్పుడు ఏమైద్దంటే సో, మన ఎయిర్‌వే అంతా కంప్రెస్ చేస్తది. సో, ఎయిర్‌వే అంతా కంప్రెస్ చేసినప్పుడు అంటే సరిగ్గా గాలి తీసుకోలేము లోపలికి. సో, ఎప్పుడైతే మనం పడుకుంటామో మన మజిల్స్ అన్నీ రిలాక్స్ అయిపోతాయి. సో, రిలాక్స్ అయినప్పుడు ఏంటంటే మీ ఎయిర్‌వే గూడా ఇంకా ఎక్కువ కన్‌స్ట్రిక్ట్ అయిపోద్ది. ఎక్కువ కన్‌స్ట్రిక్ట్ అయినప్పుడు ఏమైద్దంటే అసలా గాలనేది మొత్తం ఊపిరితిత్తుల లోపల సరిగ్గా ఎళ్ళదు. సో, దీనివల్ల ఏమైద్ది? సో, మీరు పడుకున్నప్పుడు మీ బ్రెయిన్ ఎప్పుడు రెస్ట్‌లోనే ఉంటది. సో, ఎప్పుడైతే మీకు ఊపిరి అందదో సో, ఊపిరి అందకపోతే మీ హార్ట్‌కి సిగ్నల్ ఎళ్ళిద్ది. హార్ట్‌కి ఊపిరి అందట్లేదు సిగ్నల్ అందింది. సిగ్నల్ అందినప్పుడు ఏమైద్ది? ఎమ్మటే మీ బ్రెయిన్ స్టిమ్యులేట్ అయిపోద్ది. సో, మీ బ్రెయిన్ స్టిమ్యులేట్ అయినప్పుడు ఏమైద్దంటే సో, హార్ట్‌కి ఎక్కువ పంపింగ్ అనేది చేయమంటదనమాట. ఎక్కువ పంపింగ్ చేయనప్పుడు ఏమైందంటే కొన్నిసార్లు వేగల్ స్టిమ్యులేషన్ కొన్నిసార్లు ఏంటంటే నిద్రలో గూడా చనిపోయే అవకాశం చాలా ఎక్కువుంటది. సో, సడెన్‌గా వేగల్ స్టిమ్యులేషన్ సో, ఏంటంటే మీరు ఎప్పుడైతే ఇందాక మనం మాట్లాడుకున్నామో ఈ స్లీప్ సైకిల్స్ అనేది సో, ఎప్పుడైతే మీరు లెగుస్తారో ఈ స్లీప్ సైకిల్ అనేదంతా డిస్టర్బెన్స్ ఉంటదనమాట. ఈ డిస్టర్బెన్స్ ఉన్నప్పుడు ఏంటంటే మీకు అన్ని ప్రాబ్లమ్స్ వస్తా ఉంటాయి. హార్ట్ మీద ప్రాబ్లమ్ ఉంటది. లంగ్స్ మీద ప్రాబ్లమ్ ఉంటది. ఇది ఇప్పుడు గాలి సరిగ్గా లోపలికెళ్ళిపోవడం వల్ల ఆక్సిజన్ లెవెల్స్ తక్కువుంటాయి.
సో ఈ సిమ్టమ్స్ ఎలాగా మీకు గురకొస్తుంది అంటే దీని సిమ్టమ్స్ ఏంటంటే ఎలాగా తెలిసింది మీకు గురకొస్తుందంటే మీరు పొద్దున్నే లేచినప్పుడే హెడేక్తో లెగవటం, దాని తర్వాత నోరంతా డ్రైగా అయిపోవడము, దాని తర్వాత న్యూస్ పేపర్ చదువుతూ నిద్ర రావటము, లేదంటే మోస్ట్ కామన్లీ డ్రైవింగ్ చేసేటప్పుడు నిద్ర రావడం. సో మోస్ట్ 10-15% ఆఫ్ యాక్సిడెంట్ మోస్ట్లీ ఓఎస్ఏ పేషెంట్స్లోనే అవుతాయి. ఎందుకంటే వాళ్ళు డ్రైవ్ చేసేటప్పుడు 1-2 మినిట్స్ అయినా కానీ వాళ్ళకి నిద్ర వస్తుంది. సడన్ డోజింగ్ అంటాం అనమాట. సో సో ఈ సిమ్టమ్స్ అన్నీ ఉంటే మనకి ఏం చేయాలంటే మీకు గురుకుంది, మీకు డౌట్ వస్తుందంటే సో దానికి పరీక్ష ఉంటుంది. దాన్ని ఏమంటారంటే స్లీప్ స్టడీ అంటాం అనమాట. సో స్లీప్ స్టడీ ఏంటంటే దాంట్లో 4 లెవెల్స్ ఉంటాయి. లెవెల్ 1, లెవెల్ 2, లెవెల్ 3, లెవెల్ 4. సో లెవెల్ 1 అనేది ఏంటంటే ఓన్లీ హాస్పిటల్‌లో గానీ, స్లీప్ ల్యాబ్‌లో గానీ చేస్తారు. లెవెల్ 2 అనేది ఏంటంటే మీ ఇంట్లోనే చేసుకోవచ్చు. సో మీరు పడుకునే ముందే మీ ఇంటికొచ్చి మిషన్ పెట్టేసి నెక్స్ట్ డే మార్నింగ్ రీడింగ్ తీస్తారు. మీరు ఎంతసేపు పడుకున్నారో మొత్తం అంతా రీడింగ్ వస్తదనమాట. దాన్ని బట్టి ట్రీట్మెంట్ అనేది ఉంటదనమాట. నెక్స్ట్ లెవెల్ 2, లెవెల్ 3 అనేది మీ ఇంట్లో చేయొచ్చు. లెవెల్ 4 కూడా ఒక చిన్న డివైస్ లాగా ఉంటుంది. దాన్ని బ్లూటూత్ కనెక్ట్ చేసుకొని చేసుకోవచ్చు లెవెల్ 4. కానీ మోస్ట్ యూస్‌ఫుల్ లెవెల్ ఏంటంటే లెవెల్ 2, లెవెల్ 3 మోస్ట్ బాగా ఇన్ఫర్మేషన్ ఎక్కువ ఇస్తదనమాట. మీకు ఎంత పర్సెంట్ ఆక్సిజన్ డీసాచురేషన్ ఉంది, మీరు ఎంతసేపు గురకబెట్టారు, మీరు ఎంతసేపు పడుకున్నారు అనేది ఇన్ఫర్మేషన్ మొత్తం లెవెల్ 1, లెవెల్ 2లో బాగా డీటెయిల్‌గా వస్తది. సో దీనికి ట్రీట్మెంట్స్ ఏంటి? సో ట్రీట్మెంట్ ఏంటంటే ఫస్ట్ మెయిన్ లైఫ్ స్టైల్ మోడిఫికేషన్స్ అనమాట. లైఫ్ స్టైల్ మోడిఫికేషన్స్ అంటే ఎవరైతే లావుగా ఉన్నారో ఫస్ట్ వెయిట్ తగ్గాలి. నెక్స్ట్ ఎవరికైతే ముక్కు దూలం వంకర ఉంది, డిఎన్ఎస్ అంటాం అనమాట. ముక్కు దూలం వంకర ఉంది, లేదంటే టాన్సిల్స్ ఉన్నాయి, అవన్నీ సర్జికల్ కరెక్షన్ అంటాం అనమాట. సో ఏమీ లేదు. సో ఓన్లీ ఏమీ లేకుండానే గురుకుంటుంది. సో నెక్స్ట్ ట్రీట్మెంట్ ఆప్షన్ వచ్చేసి 2 ఆప్షన్స్ ఉంటాయన్నమాట. ఒకటి సీప్యాప్, నెక్స్ట్ బైప్యాప్. సో ఇవన్నీ ఏంటంటే మీ ఫిజిషియన్ ఇవన్నీ మీ స్లీప్ స్పెషలిస్ట్ మీ రిపోర్ట్స్ చూసిన తర్వాత మీకు మీకు ఏది సూటబుల్ అనేది మీకు చూసి మీకు అడ్వైస్ చేస్తారనమాట. ఎక్కడైనా ప్రాబ్లం రావచ్చు. ముక్కు నుంచి ఫారింగ్స్ వరకు ఎక్కడన్నా ప్రాబ్లం ఏ లెవెల్‌లో ఉన్న ప్రాబ్లం రావచ్చు అనమాట. సో మోస్ట్ కామన్‌గా డిఎన్ఎస్ అంటాం. ముక్కు దూలం వంకర అంటాం. సో వాళ్ళలో గురకొచ్చే ఛాన్స్ ఉంటది. నెక్స్ట్ టాన్సిల్స్ ఎవరికైనా టాన్సిల్స్ ఎక్కువ ఉంటే వాళ్ళలో గురకొచ్చే ఛాన్స్ ఉంటది. అలా చాలా రీజన్స్ ఉంటాయి. మోస్ట్ కామన్ వచ్చేసి బాగా బరువు ఉన్నవాళ్ళు ఎక్కువైతే ఏమైద్దంటే ఫస్ట్ మన బాడీలో ఎప్పుడన్నా ఎవరికన్నా బరువు ఎక్కువైతే ఫస్ట్ డిపాజిట్ అయ్యేది నెక్ దగ్గర ఫ్యాట్ డిపాజిట్ అయ్యేది. సో నెక్ దగ్గర ఫ్యాట్ డిపాజిట్ అయినప్పుడు ఏమైద్దంటే సో మన ఎయిర్‌వే అంతా కంప్రెస్ చేస్తది. సో ఎయిర్‌వే అంతా కంప్రెస్ చేసినప్పుడు అంటే సరిగ్గా గాలి తీసుకోలేము లోపలికి. సో ఎప్పుడైతే మనం పడుకుంటామో మన మజిల్స్ అన్నీ రిలాక్స్ అయిపోతాయి. సో రిలాక్స్ అయినప్పుడు ఏంటంటే మీ ఎయిర్‌వే కూడా ఇంకా ఎక్కువ కన్‌స్ట్రిక్ట్ అయిపోద్ది. ఎక్కువ కన్‌స్ట్రిక్ట్ అయినప్పుడు ఏమైద్దంటే అసలా గాలి అనేది మొత్తం ఊపిరితిత్తుల లోపల సరిగ్గా ఎళ్ళదు. సో దీనివల్ల ఏమైద్ది? సో మీరు పడుకున్నప్పుడు మీ బ్రెయిన్ ఎప్పుడు రెస్ట్‌లోనే ఉంటది. సో ఎప్పుడైతే మీకు ఊపిరి అందదో సో ఊపిరి అందకపోతే మీ హార్ట్‌కి సిగ్నల్ ఎళ్ళిద్ది. హార్ట్‌కి ఊపిరి అందట్లేదు సిగ్నల్ అందింది. సిగ్నల్ అందినప్పుడు ఏమైద్ది? ఎమ్మటే మీ బ్రెయిన్ స్టిమ్యులేట్ అయిపోద్ది. సో మీ బ్రెయిన్ స్టిమ్యులేట్ అయినప్పుడు ఏమైద్దంటే సో హార్ట్‌కి ఎక్కువ పంపింగ్ అనేది చేయమంటదనమాట. హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి. ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ మూవీస్ అన్ని అవైలబుల్ గా ఉన్నాయి. ప్లీజ్ డౌన్లోడ్ హిట్ టీవీ యాప్. హిట్ టీవీ యాప్ని ఫ్రీగా డౌన్లోడ్ చేసుకోండి.